포시즌 벽난로는 고객 여러분이 봄, 여름, 가을, 겨울 지속적으로 따뜻한 벽난로의 느낌을 즐길 수 있도록 만들어진 사계절 벽난로입니다. 이쪽을 한번 보시면 이 부분은 지금 쿠킹을 하기 위한 모드로 전환이 되어 있는 거고요. 그 다음에 실내에서 쓸 때는 이 부분에 연통을 연결을 해서 이 실내 벽난로를 쓰시면 되는 거고, 저희 벽난로는 연통의 역할을 하는 드라프트 시스템이 그 벽난로 내부에 모두 설치가 되어 있는 최첨단 벽난로라고 할 수 있습니다. 지금은 우리 벽난로가 그 바베큐 모드로 되어 있는 겁니다. 그래서 여기서 직화구이를 하실 수 있고, 이 뚜껑이 있어서 오븐처럼 장작 훈제 요리, 각종 장작 훈제 요리가 되고, 또 실내에서 벽난로를 사용을 하실 때는 이 부분을 벽난로 모드로 전환을 시키는 겁니다. 실내에서 실외로 갈 때는 이 뒤에 바퀴가 달려 있습니다. 그래서 뒤로 제낀 다음에 밀고 나가시면 야외로 곧바로 갖고 나가서 쓸 수 있게끔 만들어진 벽난로입니다.